ไอ้เมฆ เป็นแนวใดกูเดี๋ยวนี้ โครงลงบ่ ข่อยเอาหนังควายด่อนจากท้องงัวแม่ลูกอ่อนมาให้เจ้าเลยเดี๋ยวนี้ หมอเพิ่นสั่งเธอกินของอ่อนๆ พอดีเลย รับรองอ่อนแน่นอน อ่อน หนังควายอ่อน มึงอะแหละอ่อน คนบ้าสั่งไปเยี่ยมคนป่วย เอาหนังควายด่อนมาเยี่ยม โอ้ย โอ้ย ตาย กูอยากหัวเด้ โอ้ย ห่าขัว โอ้ย กูเป็นคนป่วย กูหันซักตาย อ่อนคือเก่าเนาะมึงนี่ ด็อกเตอร์ เฮ้ย ไอ้เมฆ เจ้าอย่าไปหากินทั่วทีปเด้ ของด็อกเตอร์นะ มันน่ะโซ่เก่าดิ เจ้ากินของข่อยดีกว่า ข่อยก็ซื้อของมาฝากเจ้าคือกัน นี่ แบรนด์ ซุปไก่ตีสกัด สกัดมาจากไก่ตีดิ บ่ได้สกัดมาจากไก่ธรรมดา มันเป็นไก่พันธุ์พม่าบราซิลพร้อมดิ เขาเจ้านะเอาแต่ไก่ชนะมา แล้วก็เอาไก่มาขุน เพื่อที่จะเอาไปสกัด แล้วไก่นี่คุณสมบัติมันต้องได้ งอนนี่ต้องชบา ตานี่ต้องโต แล้วก็โตนี่ต้องมีกล้าม เจ้าห้ามกินเกินวันละ 2 ขวดดิ คันเจ้ากินเกินหั้นนะสิ เจ้าสิได้สอดปีกจิกคอตีหลังหมู่ไปทั่วทีปดิ ห้ามกินเกินเด้อ เข้าใจ ขอบคุณหลาย ๆ ว่าแต่เจ้านะเกิดอุบัติเหตุ เรื่องราวมันเป็นแนวใดก็มื้อนั้นนะ เล่าให้ข่อยฟังหน่อยนะ โอ้ย เฮาไปไถนาเธอแม่อุ๊ย รถไถมันไหล เฮาห้ามไม้ฮองล้อรถไถบ่ทัน เฮาเลยเอาคอไปฮองล้อรถไถ รถไถเลยเหยียบคอ ไคอยู่ซั่นนะ บ่หนักปานใด อุบัติเหตุเบาอยู่พี่ แม่นอยู่ เฮ้ย ข่อยก็โล่ง นึกว่าน่ะเป็นหนักกว่านี้ พี่น้องข่อยแฮ่งหนักกว่าเจ้าหลาย เป็นเตอ สะดุดขาเจ้าของล้มแล้ว เกือบตาย โอ้ ไคอยู่เนาะ เฮาล้อรถไถเหยียบคอซื่อๆ บ่ได้สะดุดล้มคือพี่น้องโต ว่าซั่นแล้วเฮาเดียวแล้ว ทรงน่ะเบื่อเนาะเจ้าอยู่แนวนี้ เบื่อขนาด แต่ละมื้อละเว็น บ่ได้เฮ็ดแต่เลย นอนตายแต่อยู่เตียง โอ้ โคตรเบื่อเลยว่ะ ข่อยว่าแล้ว เจ้าต้องเบื่อ ไอ้เมฆ ข่อยเลยเอาลำโพงมาฝาก ลำโพงมาเซิง 18 ดอก เสียงเซอร์ราวด์ 1.7 รุ่นนี้นะ เขามีแต่ 7.1 หรือเปล่า เปิดแต่ละเทื่อนี่เสียงแตกสวบสวบ ปานน้ำลายบักโจขี้โม้พู้นแหล้ว มันเป็นเอฟเฟกต์ เอฟฟงเอฟเฟกต์เพียงเว้าแต่ละเทื่อนี่ว่ากกหูข่อยจื้นเบิด รุ่นนี้นี่เหมาะกับผู้ป่วยติดเตียงอย่างเจ้าเลยดิ ของเขานี่แฮ่งเร่งแฮ่งดังแล้ววะ ของข่อยนี่แฮ่งเร่งแฮ่งค่อย เป็นได เป็นได แฮ่งเร่งแฮ่งค่อย เหมาะกับเจ้าเลยไอ้เมฆ เอ้า ลำโพงนี่ นัมเบอร์วัน บ่คือดอก อ่อนของด็อกเตอร์นะ ฟังได้ซื่อๆ ของข่อยดีกว่าพี่ ข่อยก็เอามาฝากเจ้า อันนี้นี่เบิ่งได้พร้อม นี่ ทีวี 65 นิ้ว บ่ได้แม่นทีวีธรรมดา เป็นสมาร์ททีวี ยี่ห้อนี่นี่นำเข้ามาจากญี่ปุ่นเลยเด้ ยี่ห้อซ้ำเซา จอนี่เวลาเฮาเบิ่งนี่บ่ได้เหลื่อมตาบ่หยังเลยเห็นเนาะ เพราะว่ามันมีระบบถนอมสายตา เป็นระบบ LED แล้วความชัดมันนี่ระดับโฟร์คิงพู้นเด้ ใครจะไปตีกัน มันมีโฟร์คิงพร้อม บ่มีใครตีกันดอก แล้วเหมาะสำหรับคนป่วยอย่างเจ้าแฮง ฟังก์ชันพิเศษของมันรุ่นนี้นี่ คือระบบสั่งการโดยเสียง เจ้าอยากเบิ่งช่องใด เจ้าเว้าออกมาเลย สั่งการโดยเสียงเลย อยากเบิ่งช่องใด ช่อง 7 ช่อง 7 เนาะ โอเค เดี๋ยวข่อยกดให้ นี่ได้สะดวก เพราะนี่มันเป็นฟังก์ชันระบบสั่งการด้วยเสียง แม่นไผอยู่ข้างเตียงนะ เจ้าก็ใส่เขาโลด แล้วรีโมทนี่เป็นรีโมทพิเศษดิ มันน่ะมีฟังก์ชันล่องหนดอก มันน่ะมักเหี่ยนะ เจ้ารักษาไว้ดีๆ เดี๋ยวข่อยวางไว้ดีเด้อ สบายบัดนี้นะ เฮ้ย โทรทัศน์นะ บ่ได้แค่เบิ่งเลย นี่ของข่อยนะ เพทูได้เล่นพร้อม นี่เห็นหรอ เห็นหรอ เห็นอยู่แล้ว นี่เดี๋ยวบรรยายสรรพคุณให้ฟัง เจ้าเคยเล่นอยู่หอคอนท่านะ กระโดดตีลังกายิงปิ้วปิ้ว มาริโอนะโหม่งเห็ดนะตึง ตึง ตึง เจ้าเคยเล่นบ่ ยิงรถถังนะ ยิงปิ้วปิ้วปิ้ว ปลี่ยนด่านพร้อมนี่ซะนะ เออ เจ้าเคยเล่นเห็นนะ จักรยานหมู่หั่นนะ เจ้าเคยเล่นฮอดดาวน์ฮิลนะ จักรยานโดดเขานะ ลูบอกลูบูว่านะ เจ้าเคยเล่นฮอดสามก๊อกสามก๊กนะ ที่สำคัญเลย GTA เจ้าเคยเล่นฮอด R1 R2 L1 L2 ขึ้นลงขึ้นลง สามเหลี่ยมสี่เหลี่ยม สูตรรถถังเจ้าเคยเล่นฮอดไอ้มี รถดาวก็มี สูตรรถดาว X X R X R สามเหลี่ยมสี่เหลี่ยม ขึ้นลงขึ้นลง L X มวยปล้ำก็มีดิ จับมานะ หักคอกุยแล้วกระโดดทั้งลงนะ เดี๋ยวข่อยมาเล่นนำ เดี๋ยวข่อยมาเล่นนำ ที่สำคัญยังมีจอยพร้อมแบบบ่ต้องใส่สายนี่ ไร้สายแบบระบบบลูทูธ ถ้าเหงาบอกเพิ่นต่อให้เด้อไอ้เมกเด้อ ฮู้ สุดยอดอีหลี โอ้ย ภาษาเพทู เขาเซาเล่นตั้งแต่ปีเปิงปะเลิงปีแปดแล้วหัวหน้า เขาเล่นตั้งแต่พระเจ้าสามหำพุ้นไอ้เมก เกมมันนี่นะมันเก่าแล้วเพทูนะ เอาของข่อยดีกว่า ของข่อยก็ถือมาเยี่ยม ยุคใหม่เขาเล่นกัน ยังบ่มีเพิ่นได้เล่นเลยที่เกมนี้นะ เพย์ 9 เพย์ 9 อะนะ อันนั้นพอส่ำเพย์ 2 เพย์ 2 ของข่อยเนี่ยเพย์ 9 นี่ อย่าฟ้าวตกใจ มันยังบ่ฮอดนาย อันนี้นี่เป็นเพย์ 4 แต่ข่อยถือมาให้เจ้าอีกเครื่องนึง นี่ เพย์ 5 รวมกันเป็นเพย์ 9 เป็นไดนาย มันจะบ้าเนาะ เพย์ 4 เพย์ 5 รวมกันเป็นเพย์ 9 กูบ่เคยเห็นจักเทื่อ นี่เจ้าเล่นแบบม่วนเลย นี่ อันนี้เพย์ 4 อันนี้เพย์ 5 รวมกันเป็นเพย์ 9 เป็นได บักใดคือมุกนี่ฮาอยู่พอนี่ เจ้าละโยนถิ่มโลดเด้อ อันเพย์ 2 นะเด้อ เอาเลย ไปเล่นเลยนี่ เอาเพย์ 9 รับรองคักนาย ลองเล่นเบิ่ง หมอ เฮ้ย ภาษาเพย์ 9 เบมเบม มึงมีอีกเหรอ นี่ เพย์ค่ะ เป็นได เพย์ค่ะ สรรพคุณบ่ต้องพูดถึง เอิ้นใส่ได้เลย เรื่องการใช้งาน ว่าแต่อยากได้หยัง สั่งเขา และที่สำคัญ พัดลมนี่ มีหลายเกียร์ รับคำสั่งโดยคำสั่งเสียงเลย เจ้าอยากได้นะไอ้เมก แค่บอกเขาไปว่า เพย์ พัดลมเกียร์ 2 เพย์ค่ะ นี่ เห็นบ่ ลืมไว้ครับ เป็นได เพย์ พัดลมเกียร์ 3 เพย์ค่ะ นี่ ไวกว่าเก่า ไอ้เมก เพย์ พัดลมเกียร์ 4 เพย์ค่ะ นี่ ปะได ไอ้เมก เพย์ พัดลมเกียร์ 5 เพย์ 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 เพย์แล้ว เพย์ เพย์ เพย์ค่ะ เพย์ เพย์แล้ว โอ้ บ่ได้ใส่ซ้ำกู ข่อยว่าแล้ว มันแนวนี้แหละของจีนแดง มันฮ้างไวแท้ โอ้ย เพย์ เพย์ ลุก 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 ลุกก่อน ลุกเลย ลุกเลย ไปซ่อมเลย ไปเลย นักร้องแต่งกูมายังวะ เอ้า เขาเจ้าเป็นหยังกันนะ ด็อกเตอร์เลย เอาเพย์ค่ะมาเยี่ยม มันซื้อของจีนแดงมา มันละมุ่นเลย มันละเพย์ซ้ำเลย โอ้ย สุเจ้านะมาผอกมาเพย์อย่างนี้อีกเดี๋ยวนี้ มาเทเหล้าให้เรากินนี่นะ จุ มันแม่นอยู่อีก แล้วน่ะบ่โซ่กว่าเก่านี่ เอ้า พี่ ลุก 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 ข่อยบอกแล้ว ว่าบักขาวนะ มันซ่อยได้ มึงอย่าเกินอยู่ อี เอามาจะบอกดู ฮู้แนวนี้ฮอดเอามาฝากเราแต่แรกนี่เดี๋ยวนี้ โอ้ เวียกอยู่กับเวียก กูอยากเฮ็ดเวียกอะ